আমি এন্টি না। দুনিয়ার শিক্ষায় শিক্ষিত অওয়াটা বাঞ্ছনীয়, অতি আবশ্যকীয়। নাওএডেজ, এই এইজো, মডার্ন এইজো, আল্ট্রা মডার্ন এইজো, যে সময় আমার যুবক ভাইয়ে শিকড় খাইয়া নেশা করিয়া গিয়া ড্রাগসো হামার, এই সময়ত শিক্ষার দরকার আছে। কিন্তু কুশিক্ষার বশীভূত অইয়া ইংলিশে বাচ্চারে খায় না জানি, বাচ্চাইন্তরে ইংলিশে খাইলার, অলা খাওয়া খাইছে, ইংলিশ অ্যালফাবেট বাচ্চায় জানে, সবটা জানে। আব্বার মোবাইল ইজিলি পার, সার্চ করের স্পাইডারম্যান, দেখের রাইত ফাল মারি ডরাইয়া উঠে। রাইত ডরায়, মোটু পাতলু দেখিয়া ডরায়, ড্রাগন দেখিয়া ডরায়, সমুদ্র শার্ক দেখিয়া ডরায়। ইগুর জবান অইতো আছলো লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। তারে হিকারায়, তাই, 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 মামার বাড়ি যাই, মামা দিলেন দুধ কলা, দুয়ারে বসি খাই, জীবনে কয়দিন কামো লাগবো? Twinkle twinkle little star, জীবনে কেমন কামো লাগে? হাট্টিমা টিম টিম, তারা মাঠে পাড়ে ডিম, তাদের খাড়া দুটো শিং, তারা মাঠে পাড়ে ডিম, কেমন কামো লাগবো? A square plus twice AB plus B square, A minus B whole square, cube, কেমন কামো লাগবো তার জীবনে? এইচএস দিল, মেট্রিক দিল, চলো মাশাআল্লাহ, হে এখন ইঞ্জিনিয়ারিংও লাগিনি এপিয়ার অইলো, ডক্টরও লাগিনি এপিয়ার অইলো, ডক্টর বনি গেল বা টিচার বনি গেল, ম্যাথ টিচার অই গেল, মনে করেন bio science, pure science করিয়া হে এমএসসি অই গেল, ধরো মাশাআল্লাহ এমএসসি, গেলা স্কুলো, এখন বাচ্চারে তেন অঙ্ক করাইতরা কতদিন? মতইন না, মউত পর্যন্ত নায়, রিটায়ার্ড পর্যন্ত। তাও সানডে বন্ধ, সানডে ক্লোজ, এরপরে পূজা ভ্যাকেশন আছে, আরো বউত ভ্যাকেশনো তাইন তো অঙ্ক করাইতরা না। কিন্তু আলহামদুলিল্লাহি রাব্বিল আলামিন, আর রহমানির রহিম, সূরা ফাতিহা রোজানা পড়তেই হবে 32 বার। কইতা নি আপনারা সারা সুবহানাল্লাহ? যদি শরম পাইন না তে কইলাইন একবার সুবহানাল্লাহ। কয়বার পড়া লাগে? পড়াও লাগবো। অখান কইন, পড়াও লাগবো, কইন, পড়াও লাগবো। ইলা কুনু আমল নাই। দুনিয়ার শিক্ষার মধ্যে, কুনু ল্যাঙ্গুয়েজর মধ্যে, কুনু ডিপার্টমেন্টর মধ্যে, আর্টস, কমার্স, সায়েন্সর মধ্যে ইলা কুনু সূত্র নাই, যেই সূত্র রোজানা 32 বার পড়া লাগেনি। মাতো না? হায় রে হায়, Delhi is the capital of India, কতবার জপিল? লাখ বার জপিল। Dispur is the capital of Assam, জপিল হাজার বার, জীবনে কুনু কামো আইতো নায়। যদি বাচ্চা out of country যায়, এয়ারপোর্টর মধ্যে যায়, স্টেশনো যায়, বা অফিসিয়াল ওয়ার্কসর মধ্যে ডকুমেন্টারি ম্যাটারো কিছু ইংলিশ ভাষা লাগবো, দরকার আছে, তবে ম্যান্ডেটরি নায়। জন্নতো যাইবার লাগিন নি? মাতো না কেনে? না, না, কবরো দরকার, মরার দিন দরকার, মরার বাদেও দরকার, শাদির দিন দরকার, মউতর সময় দরকার নমাজের। এই নমাজ ইশারা করি অইলেও ফাতিহা পড়া লাগবো না নি? ফাতিহা 32 বার, রোজানা 32 রেকাত নমাজ পড়া ফরজ, পড়াও লাগবো। মাত বুঝছইন নি ভাই? এই 32 বার সূরা ফাতিহা, আলহামদুলিল্লাহি রাব্বিল আলামিন পড়াও লাগবো না নি? ফরজে, সুন্নতে মুআক্কাদায় আর ওয়াজিবে মিলাইয়া রোজানা 32 রেকাত নমাজ সবর গলাত লাগাইল। ফজরর সুন্নত আর ফরজে মিলাইয়া চাইর, কে মাতিতরা নি? আনা মাতিয়া রে, আমি কইছলাম নি, চা দেওয়ার সময় মাত কথা আছে লগে? মাত নাই তো। তে আনা মাতে চা অইতো আর কি। আর চা জিব্বা, ঠুট আর মুখর লগে সম্পর্ক, জি, আতর লগে। চউখ আমার বায় থাকউক। আর থুড়া খিয়াল দিয়া চাটা খাইবা, যেলা জ্বলে না আর কি। থুড়া জিকির করি, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা। অবশ্য তারারও ইনসাফ আছে, আমরা ইনো যারা আছি, আমরারও চার দরকার আছে, আমরার হিসাবো ধরিয়া কইছলাম, হিসাবো ধরিয়া কইছি, আমরারেও দিবা। ইমাম সাব বউত হেরান অইছইন, গতিকে আমরারে দিবা। বাদে কইবা দাওয়াত না অইলে তো খাওয়া যায় না, এরলাগিন কইলাম আমরারেও দিবা। দুস্ত অকল, বুজুর্গ অকল, এই বাচ্চা বাচ্চিন্তরে আপনে পড়াইন, অসুবিধা নাই, কিন্তু অগ্রাধিকার, অ্যাডভান্টেজ দেওয়া লাগবো দ্বীনি শিক্ষার। সূরা ফাতিহা 32 বার পড়া লাগে। দেখইন, ফজরর সুন্নতে আর ফরজে চাইর, জোহরর চাইর চাইর দুই 10, আর ফজরর চাইরে কত অইলো? 14। মাতইন না রে বাবাই। আপনারা হিসাবো আছইন নি? খরর ভাইয়াইন, খরর ভাইয়াইন আছইন নি? ফজরর চাইরে জোহরর 10-এ কত অইলো? আসরর চাইর রেকাত ফরজে কত অইলো? 18। মাগরিবর তিন রেখাত ফরজে অইলো 21, সুন্নত দুই রেখাতে অইলো 23, এশার চাইর রেখাত ফরজে 27, দুই রেখাত সুন্নতে 29, আর উইতরর তিনে 32। 32 রেখাত নমাজ পড়াও লাগে। আর আল্লাহ যে রব, রবও সেই আল্লাহ, কিন্তু রবরে পাওয়া যায় নমাজর ভিতরে ঢুকার বাদে। রেকাত বান্দার বাদে আল্লাহর বান্দা বান্দি সবর লাগিন ফাতিহার ভিতরে রব ডাকা লাগে 32 বার। আলহামদুলিল্লাহি রাব্বিল আলামিন, আর রহমানির রহিম। 32 বার রবরে ডাকা লাগে ফাতিহার ভিতরে। যখন ফাতিহা পড়িয়া সূরা মিলাইন, সূরা মিলানির বাদে যখন রুকুর মধ্যে যাইন, তিন 32-এ কত? 96। তিন 32-এ 96 বার সুবহানা রাব্বিয়াল আজিম। কইন না, সুবহানা রাব্বিয়াল আজিম। তার মানে, আল্লাহ, তুমার দরবারো আমি অর্ধেক নত অইলাম রুকুর মাধ্যমে, এবং তুমি আজিম রবর বয়ান আমি দিয়ার। সুবহানাল্লাহ। অইবো, কুনু অসুবিধা নাই। এর বাদে যখন বান্দা উঠে, রাব্বানা ওয়ালাকাল হামদ, ঘরর ভাইয়াইন্তে বারেদি যাইন চাইতরা, তানে কইয়ার আমার বায় চাইন। কেনে আপনারা ফাতারে চাইন? ও চা খাওয়াত রে ভাই, আমি যাইমু গিয়া। যার লাগিন চা আইলো যেন, শেষ অই যাইবো। চা খাওয়াত রে ভাই, আখতা দেখবা আমি নাই না। যখন রুকু থাকি উঠিবায়, সুবহানা রাব্বিয়াল আজিম কওয়ার বাদে, তখন তুমি কইবা, রাব্বানা ওয়ালাকাল হামদ, নায়নি? তখন তুমি রব কইলে খাড়া অওয়ার বাদে, তার মানে ফাতিহার মধ্যে রব পাইলে 32 বার, 32 রেকাতে। রাব্বানা ওয়ালাকাল হামদ, রব পাইলে 32 বার, রুকুর মধ্যে 96 বার পাইলে রবরে, সুবহানাল্লাহ। আবার সিজদার মধ্যে গিয়া সুবহানা রাব্বিয়াল আ'লা, রবরে পাইলে আরো 96 বার। তিন 32-এ 96 নায়নি? দুই 96-এ কত? 192 মনে হয়, 192। ইবায় পাইলে 32, 32-এ 64। হিসাব করি দেখো, 250 থাকি সামান্য বেশ। রোজানা রবরে ডাকাও লাগে, সুবহানাল্লাহ। 24 ঘন্টার ভিতরে রব কওয়াও লাগবো কতবার? 250 থাকি বেশি, সুবহানাল্লাহ কইন। এখন বাচ্চার এখনো দরকার, বাদেও দরকার, বুড়া অইলেও দরকার। মউতর সময় যখন মউত আই গেছে, মউত অই যাইতো, হুশ আর এবং যার, যদি হুশ থাকে, তে নমাজ পড়তে লাগবো নায়নি? পড়া লাগবো, ম্যান্ডেটরি। এই সময় হুশ থাকে না, তাইলে নমাজ নাই। আর হুশ থাকলে নমাজ আছে। এই অবস্থায় যদি আপনার সেন্স থাকে এবং জবান লাড়তে পারইন না, তবে ভিতরে ভিতরে অইলেও নমাজ পড়িয়া আদায় করা লাগবো, লাগবো। দোস্ত অকল, বুজুর্গ অকল, এই বাচ্চারে ট্রেনিং দিতরা না আপনে এখন। বাচ্চায় ঘরো সালাম দেয় না, আসসালামু আলাইকুম কয় না। ইমামে তাহাবি ফরমাইছইন, বাচ্চায় ঘরর ভিতরে সালাম দেওয়া শুরু করলে, আম্মায় বাচ্চারে সালাম দেও, আব্বায় বাচ্চারে সালাম দেও, সালাম ঘরর ভিতরে পূর্ণাঙ্গ রূপে যদি ঢুকি যায়, তাইলে এই ঘর থাকি তালাক শব্দ বার অইয়া ভাগে। সুবহানাল্লাহ। যেই ঘরর মধ্যে সালাম আছে, এই ঘরর মধ্যে তালাক থাকবার সম্ভাবনা নাই। তালাক কান থাকি আয়? তালাক আয় অসন্তুষ্টি, অসন্তোষজনক পরিবেশ, অভব্য আচরণ, খারাপ চিৎকার চেঁচামেচি, নোংরা মাত কথা ইত্যাদির বাদে যখন গাড়ি অইলো মেজাজ, তখন হে তালাক শব্দ মুখ দি উচ্চারণ করে। আর সালামে এই ঘরটা শান্ত নিবিড় বানায়। সুবহানাল্লাহ। নাই, এখন বাচ্চায় সালাম দেয় না, উঠে কয়, "high everyone, wow, exactly, super", অতা শব্দ ব্যবহার করে। জাযাকাল্লাহ নাই, আলহামদুলিল্লাহ নাই, সুবহানাল্লাহ নাই, নাহমাদুল্লাহ ওয়া নাস্তাগফিরু। যদি আব্বার লগে বাচ্চায় মুলাকাত করে, মুসাফাহা করে, তাইলে ঘরর মধ্যে বরকত অয়, রিজকর মধ্যে বরকত অয়, শয়তান পলায়ন করে। বাকি এরা সুবহানাল্লাহ কওয়া বাদ দিলাইছইন। আল্লাহ, আইজ কিতা বেড়া খাইলাম নি আমি না তারা খাইলা? তোরা জিকির করি, লা ইলাহা ইল্লাল্লাহ। কল্লা, রাব্বানা যালামনা আনফুসানা ওয়া ইল্লাম তাগফির লানা ওয়া তারহামনা লানাকুনান্না মিনাল খাসিরিন। তুমরা ই দোয়া কানো পাইলায়? বলে, আল্লাহ, জন্নতর দরওয়াজার চৌকাঠর মধ্যে লেখা পাইছি। সুবহানাল্লাহ। আমার আল্লাহ লগে লগে মাফ করি দিলাইলা। কান্দা, কান্দার বয়ান দিতরা মুফাসসিরিনে কেরাম অকলে। যখন মানষে আনন্দে কান্দে, আনন্দের কান্দার চুকের পানিটা হয় ঠান্ডা। যখন মানুষে দুঃখর কান্না করে, দুঃখের কান্নার পানি হয় গরম। যখন গুনাগারে কান্দে, আল্লার দরবারো ক্রন্দন করে, এই কান্দাটার পানি হয় মিঠা। সুবহানাল্লাহ। ইখান আমার মুখর মাত না, শাহ ওয়ালিউল্লাহ মুহাদ্দিসে দেহলভী রহমতুল্লাহ আলাইহি ফরমাইন, যখন আদম আলা নবিয়্যিনা আলাইহিস সালামে কান্দইন, "আল্লাহ আমারে মাফ করিয়া দেও", তখন চউখর পানি পড়ে, হাজার হাজার ফুটা পড়ে, একটা ফুটার মধ্যে মাছি বয়, মাছি বইয়া পানি পান করে। তাইন কইন, "এমনেও বিপদি আমি অইছি, আর তুইন কিতা কররে?" আল্লাহ জবান খুলিয়া দিলা, মাছির জবানরে আল্লাহ উন্মুক্ত করিয়া দিলা। মাছিয়ে কইলা, "ও আদম নবী, নবী আদম, আমি সারা দুনিয়ার মধ্যে বিভিন্ন ধরনের পানি টেস্ট করলাম, পান করলাম, কিন্তু এই পানির মতো স্বাদযুক্ত মজাদার পানি আমি আর পাই নাই।" গুনাগারর চউখর পানি বড় লজ্জত আল্লার দরবারো, সুবহানাল্লাহ। তখন আপনে কান্দিতে দেরি, আল্লায় মঞ্জুর করতে দেরি করইন না। সৈয়দ বন্দর গরিব বান্দা, কেউ বালা পাইন না, মালও নাই, অভাব মরের না। তাহাজ্জুদর সময় উঠিয়া কান্দিতরা, "আল্লাহ, রমাদান আগত, শাবান মাস যার গিয়া।" নবীজি ফরমাইছইন, "শাবান মাস আমার মাস। আল্লাহ, আমি তাহাজ্জুদর নমাজ চাইর রাকাত পড়িলাম, দুনিয়ার মানুষ ঘুমো, আল্লাহ, তুমার মায়ার বান্দা বান্দি বাদে সারা দরওয়াজা বন্ধ, দোকানও বন্ধ, ফ্যাক্টরি বন্ধ, সব বন্ধ, আল্লাহ, তুমার দরওয়াজা খোলা। আল্লাহ, আমি তড়পিয়া কইয়ার, আহজারি গিরিয়াজারি করিয়া কইয়ার, আমার জিন্দেগির গুনারে নেকি দি বদলাইয়া দেও।" বান্দায় কইতে দেরি, আল্লায় রেজাল্ট দিতে, মঞ্জুর করতে দেরি করইন না। ও আল্লাহ দারো, সুবহানাল্লাহ। আল্লাহ কানো? দারো। ই বান্দা বান্দির লাগিন আল্লাহ দারো। দোয়ার মাধ্যমে আল্লার নৈকট্য লাভ হয়, দূরত্ব কমে, মহব্বতর দূরত্ব কমে। রাব্বানা আতিনা ফিদ দুনিয়া হাসানা, কাকতালীয় হলেও সত্য, যেন যত ইমোশনাল, আবেগিক, আবেগপ্রবণ দোয়া কোরআনে করিমো উল্লেখ করছইন আল্লায়, ম্যাক্সিমাম দোয়ার মধ্যে রব দি শুরু করা লাগে। সুবহানাল্লাহ। ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار। আপনে আরাম করতা, বাদ দিবে। রব দি শুরু করা লাগে। প্রেগনেন্ট মহিলা এই দোয়া মুখস্থ করি রাখতে পারইন। যদি এই দোয়া পড়ইন, সহজে বিনা অপারেশনে ইনশাআল্লাহ সন্তান আল্লায় দিবা ইনশাআল্লাহ। সুবহানাল্লাহ। ইটাও রব দি শুরু, رب إني مغلوب فانتصر। এই দোয়া করার বাদে আল্লার বরদাস্ত অয় না, আল্লাহ আমি হাজতমন্দ, আল্লাহ আমার বড় তুমার মদদর জরুরত। বান্দা গুনাগার অইলেও আল্লার দরবারো কান্দার বাদে এই গুনাগার বান্দার প্রতি আল্লার কুদরতর হাতরে সম্প্রসারিত করিয়া দেইন এবং আল্লার মদদ আকাশ থাকি ফরিস্তার মাধ্যমে নামিয়া আয়। رب إني مغلوب فانتصر। আস্তা কোরআনে কারীমর মধ্যে রব দিয়া যত দোয়া আছে, আমি কইমু এইচওডি। এই দোয়াটা আম্মা আব্বার লাগিন আওলাদর দোয়া, রব দি শুরু করা লাগে। رب ارحمهما كما ربياني صغيرا। ইটাও রব দি শুরু করা লাগে। তো রবে কুন সময় জবাব দিবা? যদি নমাজর ভিতরে রবরে খুশি করা যায়, রুকু এবং সিজদার কওমার মাধ্যমে। সুবহানাল্লাহ। নমাজর ভিতরে রবরে বান্দায় খুশি করতে যদি পারে, তাইলে নমাজর বারে রবে এই বান্দা বান্দিরে খুশি করইন। সুবহানাল্লাহ। দোস্ত অকল, বুজুর্গ অকল, দোয়ার মাত মাতিয়া গেছইন মৌলানা আবুল হুসাইন সাবে। দোয়া, দোয়া। আখেরে মাতিছলা নি না? না, তুরা মাতইন না। নবীজিয়ে দোয়া শিখাইয়া দিছলা উম্মে সালামারে। আপনারা মনো আছইন? কার কার মনো আছে? উম্মে সালামার মাত। দেখরায়নি, ইতা তো সারা খেয়ালো আছলা না রে। কয়েকজন মাত্র আছলা। সালামা এক সাহাবীর নাম। সময়র অভাবে মাতরে কমপ্লিট করতে পারছইন না, আল্লার বান্দার সময় নাই। লোকেল তো, মাত বুঝছো নি ভাই? লোকেল, বাইরার মাত নাই। এখন লোকেলর মধ্যে উলামায়ে মুহাক্কিকিনর অভাব নাই, কইন না সুবহানাল্লাহ। বান্দার মাতরে কমপ্লিট করি। সালামা রাদিয়াল্লাহু তাআলা আনহু, তান মা উম্মে সালামা, বাবা আবু সালামা, আবু সালামা রাদিয়াল্লাহু তাআলা আনহু ইন্তেকাল অওয়ার বাদে ছেলে এবং মারে এক গুরুয়ে কইলা মদিনাত রাখতা, এক গুরুয়ে কইলা মক্কাত রাখতা, এক গুরুয়ে মদিনাত নিতা। দুই গোত্রয় টানাটানি, হেচড়া হেচড়ি শুরু করলা। ই অবস্থায় আবু সালামার এক আত আপনার লচকি গেলো, মার আতর মধ্যে এক আত, তারার হাতর মধ্যে এক আত, টানাটানি করিয়া ব্যান্ডেজ করলা মায়। অলা ফুয়ারে লইয়া রওয়ানা দিলা মদিনা বায়। সুবহানাল্লাহ। যাওয়া শুরু করলা মদিনা শরীফ। যাওয়ার বাদে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামর দোয়া পড়া শুরু করলা, اللهم أجرني في مصيبتي واخلف لي خيرا منها। আল্লাহ, আমারে মুসিবতর মধ্যে সাহায্য করো এবং আমারে বদলা, উত্তম বদলা আমারে তুমি দান করো। واخلف لي خيرا منها، واخلف لي خيرا منها، واخلف لي خيرا منها। খালি দোয়া করতেউ থাকইন, করতেউ থাকইন। অউ দোয়া, দোয়া দেখইন, দোয়ার মাধ্যমে আল্লাহর ধার লওয়া যায়। দুস্ত বুজুর্গ আহবাব, যদি স্ত্রী সতী নারী অইন এবং নেক আল্লাহর বান্দি অইন, তে আল্লাহর বান্দি কইবা, "আল্লাহ, তুমি আমারে উত্তম বদলা দান করো।" তাইনও কইতরা, "উত্তম বদলা দান করো।" উত্তম কইতে সময় আল্লাহর দরবারো ফয়সালা করিয়া রাখা, ই বান্দির লাগিন উত্তম আল্লায় কিতা দিতা। সুবহানাল্লাহ। বান্দিয়ে দোয়া করইন, "আল্লাহ, উত্তম বদলা তুমি আমারে দেও রে বা।" এক নম্বরে উমর রাদিয়াল্লাহু তাআলা আনহু আইয়া কইলা, শাদির প্রস্তাব পাঠাইলা উম্মে সালামারে। সুবহানাল্লাহ। কে পাঠাইলা? উমরে। আল্লায় বিলে হুনো চাইন বা মাত। উমর রাদিয়াল্লাহু তাআলা আনহু, لو كان بعد النبي لكان عمر। যে নবীয়ে কইতরা আমার বাদে নবী অইবার অবকাশ সিরিয়াল থাকলে উমর নবী অইলা অনে। সেই উমরে শাদির প্রস্তাব দিলাইলা। একবারে নরমাল যাইন মানুষ, ব্রেইন দুর্বল, এইন বুঝবা ই মাতটা, যেন উমর রাদিয়াল্লাহু তাআলা আনহু, আবু সালামা, আবু সালামার আব্বা, আবু সালামা, সালামার আব্বা, যাইন মারা গেছইন, উম্মে সালামার স্বামী আবু সালামা, তান থাকি তো উমর দামি নায় নি? মাতো না কেনে? কিন্তু তাইন পতিপ্রাণা স্বামী আছলা, পতিপ্রাণা স্ত্রী আছলা উম্মে সালামা। তাইন কইলা, "না, না, আমার জামাই থাকি কুনু উমর উত্তম নি।" উমরর শাদির প্রস্তাব ফিরাইয়া দিলাইলা, ফিরাই লইলা। কয়দিন যায়, আবার কইন, "واخلف لي خيرا منها।" আল্লাহ, তুমি উত্তম বদলা আমারে দেও রে বা। মুহাম্মাদুর রাসূলুল্লাহ আমারে শিখাইয়া দিছইন সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। কয়েকদিন যাইতে না যাইতে সিদ্দিক আকবর আবু বকর রাদিয়াল্লাহু তাআলা আনহুয়ে শাদির প্রস্তাব লইয়া উম্মে সালামার দরবারো শাদির প্রস্তাব দিলাইলা, তাইন ডিনাই করি দিলা। সুবহানাল্লাহ। আবু বকর, আবু বকর, মাত খেয়াল করতরা নি ভাই? যে আবু বকরর স্থান নবীজি বাদে নায় নি, অউ আবু বকরর শাদির প্রস্তাবরে ফিরাই দিলাইলা, আবার দোয়া করলা, "واخلف لي خيرا منها।" ও আল্লাহ, তুমি আমারে উত্তম বদলা দান করো। আর কয়েকদিন যাইতে না যাইতে সাইয়্যিদুল কাওনাইন মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামে উম্মে সালামারে শাদির প্রস্তাব দিলাইলা। উত্তম বদলা কিতা পাইলা? কইছইন, "অউ পাইছি উত্তম বদলা।" সুবহানাল্লাহ। মাত খেয়াল করতরা নি? দোয়ার মাধ্যমে আমার আল্লায় ফরমাইন, "যদি তুমি আমার অই যাও, তাইলে সব পাইলাইলায়, আর যদি আমারে আরাইলাও, তাইলে সব আরাইলাইলায়।" জেসিবির মালিক, ট্রিপারর মালিক, কোটি কোটি টাকার মালিক আল্লাহর বান্দা, কিন্তু আল্লাহর বান্দা আল্লাহরে পাইছে না। আমার আল্লায় কইতরা, "তুমার চাইতে গরিব বান্দা দুনিয়ার মধ্যে কেউ নাই।" আর গরিব বান্দা নিত আনইন, নিত খাইন, এইন আল্লাহর অই গেছইন। আমার আল্লায় ফরমাইন, "إذا وجدتني وجدت كل شيء।" যদি আমার অই যাও, সব তুমার অই গেলো। "وإذا فاتتني", যদি আমারে আরাইলাও, আমারে পাও না, তাইলে "فاتتك كل شيء", সব তুমি আরাইলাইলায়। দোয়ার মাধ্যমে বান্দা বান্দি আল্লাহর ধার লইতো, আর একমাত্র আল্লাহর কাছে পেশ করতো তার সমস্যা, মুসিবত, তার চাহিদা, তার অভাব, সবটা কার গেছে কইতো? মাতো না কেনে? যে রহমানে তার জবানরে বার করাইছইন। الرحمن علم القرآن خلق الإنسان علمه البيان। সুবহানাল্লাহ। আল্লায় বায়ান মাত শিখাইছইন। যে আল্লায় আমারে মাতিবার শক্তি দিলা, অউ আল্লারে মাতিয়া কই না, ও আল্লাহ, দুনিয়ার ভিখারি এক আতে ভিক মাঙ্গে, আল্লাহ আমি দুই আতে ভিক খুজিয়ার, আমারে মাফ করিয়া দেও। হিকমত লাগে না? কৌশল লাগে। দোয়া করতে কিতা লাগে? কৌশল লাগে। আগে দুরুদ, মাঝে দুরুদ, বাদে দুরুদ দি দোয়ারে বেরি লইবা। আর মাঝখানো যা ভিক্ষা আছে আল্লার কাছে চাইবা। আল্লা ইলা বখিল নায়, নাউজুবিল্লাহ, যে তান হাবিবর দুরুদ অগুন লইবা আর আপনার ভিক ছাড়ি দিবা, আল্লা ইলা নায়। সুবহানাল্লাহ। সুবহানাল্লাহ বড় করি কইন। আগে দুরুদ, মাঝে দুরুদ, শেষে দুরুদ। এগু হেকমত, দোয়ার হেকমত। আর ইউনুস নবী মাছর পেটর মাঝখানো যাওয়ার বাদে কইতরা, "আল্লাহ, আমি একটা হিকমা পেশ করিয়ার, যে একটা আগেও কেউ করছে না, কিয়ামত পর্যন্ত কেউ করতো নায়। মাছর পেটর ভিতরে আরো বউত আইবা, জীবন্ত রইতা নায়। আর কিয়ামত পর্যন্ত আইবা, আগেও আইছইন, কেউ রইছইন না মাছর পেটো আইয়া, একমাত্র আপনার হুকুমে আমি নবী ইউনুস জীবন্ত আছি।" সুবহানাল্লাহ। অউ সুযোগে, হুনতরা নি? অউ সুযোগে মাছর পেটরে সাক্ষী বানাইয়া আমি ইউনুসে একটা সিজদা করিয়ার তুমার কুদরতর কদমো। সুবহানাল্লাহ। মুফাসসিরিনে কেরাম অকলে ফরমাইতরা, ইমামে আউজাঈয়ে টিপ্পনি কররা, এই সিজদার বদৌলতে হউ যেন সিজদা করো এবং ধার লও। সুবহানাল্লাহ। জি, সিজদা করো এবং আমার ধার লও। মাছর পেটর ভিতরে সিজদা করার লগে লগে আমার আল্লায় নিসফন, অর্ধেকরে মাফ করিয়া দিলাইলা, আর বাকি অর্ধেক لا إله إلا أنت سبحانك إني كنت من الظالمين। রমাদান সামনে, আর রমাদান রুটিনর মাস, এর লাগিন ফজর ঠিক অই যায় রমাদানো। দোস্ত বুজুর্গ আহবাব, রমাদানর ইবাদতরে সামনে রাখিয়া আমরা 11 মাস ইবাদত করতাম এবং এই খানি, এই পানি, এই খাওয়া, এই ঘুম, এই তিলাওয়াত আমরা 11 মাস ধরিয়া রাখতাম, কউক্কা ইনশাআল্লাহ। ইনশাআল্লাহ। মাগরিব বাদে আমরা খানি খাই নি? মাতো না কেনে? অয়, অয়, খাইন বলে মাগরিব বাদে। রাতকুর খানি মাগরিব বাদে খাইন নি আপনারা? রমজান মাসো খাইন। অউ রমজান মাস মাগরিব বাদে খালি খাইতা ইলা নায়, বাকি 11 মাসো খাইতা। বলে কেনে? আগে খানি। বলে আগে খানি কেনে? বলে আগে ঘুম। কেনে আগে ঘুম? বলে আগে উঠা। সুবহানাল্লাহ। যদি আগে উঠা লাগে, আগে ঘুমানি লাগে না নি? যদি আগে ঘুমানি লাগে, তাইলে আগে খাওয়া লাগে। জনাব নবী করিম সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামে قبل العشاء بعد المغرب, মাগরিবর বাদে ইশার আগে রাত্রে ডিনার খানা খাইলাইতা। সুবহানাল্লাহ। খাইয়া ইশার মুত্তাসিল আরাম করতা। আমরা করি না, আমরা 11টা 12টায় ভাত খাই, খাইয়াও ঘুমাই, এর লাগিন পেট ফুটবলর লাখান বড় অয়। আসিবা না। চউখর পাওয়ার কমে, according to science, চউখর জ্যোতিশক্তি কমে, শরীলর এনার্জি কমে, resistance capacity of body কমে, ডাইজেস্টিভ ক্যাপাসিটি কমে, আরো হুনতা নি, হায়াত কমে। দিনে যারা ঘুমায়, وجعلنا الليل لباسا وجعلنا النهار معاشا, রাইতরে আল্লায় বানাইলা আবরণ, চাদর আবৃত করছইন। والليل إذا يغشى والنهار إذا تجلى, দিনো আল্লায় ফর্সা দিছইন, রাইত আল্লায় আন্ধাইর বানাইছইন। আন্ধারেও আপনে ঘুমাইতায়, আপনে আরাম করবার লাগিন, আপনে খেলাইবার লাগিন নায়, গেম খেলাইবার লাগিন নায়, PUBG, free fire খেলাইবার লাগিন নায়, লুডু খেলাইবার লাগিন নায়। রমজানো ক্যারম খেলাইন তো, মাতো না কেনে? কেনে খেলাইন? মাতইন না, শয়তান নু বান্দা? শয়তান নু বান্দা নু? শয়তান যে বান্দা, রমাদান শয়তান বান্দা, তার বাদেও মানষে গুনা করে না নি? অনেক বড় বড় মেট্রো সিটির মধ্যে দেখলাম পর্দা টেঙ্গাইয়া আমার ভাইয়ে ভাত খায়। নাউজুবিল্লাহ। গুনা চলের, কেনে চলের? গুনার গাড়ির স্পিড অত বেশি যে ব্রেক মারবার কথা 30 শাবান, ব্রেক অইছে না। ব্রেক মারছে ঠিক, অ্যাক্সেলেটারও ফাড়া নাই ঠিক, তবু ছেঁচড়িয়া কতখান যায় ইটাও ঠিক। ঠিক না? তে ছেঁচড়িয়া বউতর 10 দিন যায়গি, কেউরর 20 দিন, কেউরর মাস পার অইয়া ইদর দিন সালাম ফেরিয়া দেখবা হেউ বাদ। ইদর দিনও নামাজ পাইছে না। জুমার দিন অউ যেন এক আতো টকি, এক আতো শার্ট, আখতা নায় তো পড়তে জুম্মাত। লুঙ্গি একদিকে, তার পাঞ্জাবি একদিকে, টকি একদিকে, হউ তাড়াতাড়ি উজু করের, হউ তাড়াহুড়া 12 মাস, ইদর দিনও দেখবায় হে পার না। তার মানে গুনার গাড়ির গতি অত্যন্ত বেশি অওয়ার কারণে ব্রেক মারছে ঠিক, ব্রেক লাগছে না, ছেছড়িয়া গেছে গিয়া আস্তা মাস। কেউ 10 দিন বাদে মসজিদো আইন, কেউ 20 দিন বাদে, কেউ শবে কদরো আইয়া পয়লা আজইন, আর কেউ ইদর দিন ফজরো আইন, আস্তা রমজানো নাই, আছইন না না? গুনার গাড়ির মধ্যে ব্রেক লাগাও, আল্লাহ রাব্বুল আলামিনর জান্নাতর গাড়ির মধ্যে উঠো। سارعوا إلى مغفرة من ربكم وجنة عرضها السماوات والأرض أعدت للمتقين। মুসারিআত করো, তুম লোগ ভাগো, দৌড় লাগাও। জিসিমর দৌড় নায়, শরীরর দৌড় নায়, পাও দি যে দৌড়, ই দৌড় নায়, ফিকিরর দৌড় লাগাও, সুচর দৌড় লাগাও, ব্রেইনর, দিমাগর দৌড় লাগাও, তুমার বুঝ শক্তির দৌড় লাগাও, তুমার মুড যেটা আছে, তুমার যে একটা আমার ইরাদা আছে, ওটার চেঞ্জিং আনো, বদলাও আনো। গুনার গাড়ির থাকি লামো, নেকির গাড়ির মধ্যে উঠো, জান্নাতর গাড়ির মধ্যে সয়র করো, যাও তুমি ইস্তেগফারর গাড়ির মধ্যে উঠো, তওবার গাড়ির মধ্যে উঠো। লা ইলাহা ইল্লাল্লাহ, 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 লা ইলাহা ইল্লাল্লাহ। যখন বান্দায়, মাতো আছলাম অখান মাত্রে কমপ্লিট করি, যখন বান্দা আল্লাহর স্মরণ করে, তখন বান্দা আল্লাহর ধার লইলায়। সুবহানাল্লাহ। أنا مع عبدي, আমি বান্দার সঙ্গী হয়ে যাই। জিক্রর মাধ্যমে, তসবিহাতর মাধ্যমে, তাহমিদাতর মাধ্যমে, শাবানর বাকি অবশিষ্ট দিন আর রমাদানও বেশ করি সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, ইল্লাল্লাহ, আল্লাহু আল্লাহ, আল্লাহর জিকির করবা। নবীজি ফরমাইতরা, الذكر للقلب كالماء للسمك، أو كما قال عليه الصلاة والسلام। জিকির কলবের জন্য এমন, মাছের জন্য পানি যেমন। কুনটা কইতেন? কিছু কইনতে? সুবহানাল্লাহ। জিকির কলবের জন্য এমন, মাছের জন্য পানি যেমন। মাছ পানি ছাড়া থাকা সম্ভব নায়। الذكر للقلب, কলবের জন্য জিকির, كالماء للسمك, মাছের জন্য পানি যেলা, কলবর লাখিন জিকির অলা। পানি ছাড়া মাছ থাকে নি? অউ মাত শেষ আমার মাত, 3 থাকি 4 মিনিট এন্ডিং। পানি ছাড়া মাছ থাকে নি? একবারে কই মাছ, শিং মাছ, লম্বা সময় থাকে, জিয়াইয়া তোয়া লাগে না নি? পানি লাগে না নি? শুকনার মধ্যে রইলে ড্রাই অইয়া ডেড অই যায় না নি? তার মানে পানি ছাড়া মাছর আশা করা যায় না, অলা জিকির ছাড়া কলবরও আশা করা যায় না। সুবহানাল্লাহ। মাছ পানির মধ্যে কয় স্তরে থাকে জানা আছে নি? অউ হাদিসর মধ্যে ব্যাখ্যা করতরা, মাছর লগে আল্লায় কম্পেয়ার কেনে করলা, আল্লাহর রসুলে কেনে কম্পেয়ার করলা? বলে, মাছ পানির মধ্যে লেয়ার থাকে তিনটা, আবরণ থাকে তিনটা, উপরিভাগ, মধ্যভাগ এবং নিম্নভাগ। উপরিভাগের মধ্যে এক ধরনর মাছ থাকে, মধ্যভাগর মধ্যে এক ধরনর মাছ থাকে, আর নিম্নভাগর মধ্যে কাদার লগে সম্পৃক্ত অইয়া এক ধরনর মাছ থাকে। সুবহানাল্লাহ। যেগু উপরেদি বাইয়া বাইয়া যায়, এগুর দাম বেশ নায়। এগু আছে তো আমরা খাইও না, হাগাটালে খাই নিবা। তেলাপিয়া কইন অথবা ভেটকি মাছ কইন, যেগুলা জাপানিজ মাছ একটু বাইয়া বাইয়া উপরে উপরে যায়, বাজারর মধ্যে লোয়েস্ট রেট, একদম নিচে তার দাম, অত দাম নায়। মির্গা, কুড়ি, খাইল্লা, বাউ ইত্যাদি মাঝামাঝিত থাকে, উপরেও আয় তলেও যায়, বেশিরভাগ মাঝামাঝিত থাকে না নি? ইগুলার রেটও বাজারর মধ্যে মধ্যভাগের, খাইতেও মজা মধ্যভাগের। যখন শেষ ভাগে যাইবায়, গর্তর ধারো যাইবায়, কাদার ধারো যাইবায়, মাটির ধার লইবায়, শিং পাইবায়, মাগুর পাইবায়, কই পাইবায়, দামি মাছ পাইবায় না নি? ইগুলা দামও বেশ, খাইতেও টেস্ট, ঠিক না নি? তার মানে গভীর জলের মাছ। আমরা শিয়ান মানুষ অইলে কই না নি, "বাবা, ই গভীর জলের মাছ।" মাতো না কেনে? ই মানুষ গভীর জলের মাছ, তার মানে যে মাছ গভীর জলে আছে, তার দামও বেশ, মজাও বেশ। কিতা কই? তারে বিদায় দিলা কোনা, বাচ্চাইন্তরে ইলা কষ্ট দেওয়া ঠিক না। জিক্রর মধ্যে অলা, জিকির করনেওয়ালা এক গ্রুপ আছইন, উপরে উপরে জিকির করনেওয়ালা, এক গ্রুপ মাঝগরি জিকির করনেওয়ালা, এক গ্রুপ আল্লার দিদার নসিব অওয়ার জুকা। কিয়ামতর দিন আল্লা দেখতো, নবীর দিদার অনো অর, কোরআনে করিম তিলাওয়াত করের, ইটাও এক জিকির, নমাজ পড়ের, ওয়ালা জিকরুল্লাহি আকবার, ইটাও জিকির, জুবানে জিকির করের, দিমাগে জিকির করের, জিসমানি জিকির করের, বিভিন্ন ধরনর আজকার তার মধ্যে আছে। ই আল্লার বান্দা জিকরর মধ্যে গভীর জলের মাছ, ই আল্লার বান্দা গভীর জিকির করনেওয়ালা। ইল্লাল্লাহ, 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 ইল্লাল্লাহ। مثل الذي يذكر ربه والذي لا يذكر مثل الحي والميت। নবীজি ফরমাইন, যারা জিকির করে এবং জিকির করে না, এরা জিন্দা এবং মুর্দার মতো। যারা জিকির করে এরা জিন্দা, যারা জিকির করে না এরা। লাস্ট মাত, ইব্রাহিমে খাওয়াস রহমতুল্লাহ আলাইহি বুয়াত দুইটা পাখিয়ে বলাবলি করতরা। পাখির ভাষা যারা বুঝে, হাদিসর ভাষায় তারারে কওয়া অয় মান্তিকুত তায়ের। তো পাখির ভাষা বুঝইন তাইন, তাই কইতরা, এই ইব্রাহিমর মুর্শিদ, তান ওলি যাইন, তান পীরর ইন্তেকাল অইগেছে, এরা মাতিতরা। আশ্চর্য অইছইন তাইন, পাখিয়ে খবর কইতরা আমারে, দৌড় লাগাইন। গিয়া দেখইন পীরর বাড়ির সামনে উঠানর মধ্যে পীর সাব অলা বুয়াত। সুবহানাল্লাহ। হুজুর, বুঝলাম না, কিংকর্তব্যবিমূঢ়, আমারে পাখিগুলায় কইলা আপনে নাই, আপনে দেখি বুয়াত, বহাল তবিয়তে, বুঝলাম না। তাইন কইলা, পাখিদের বলাও সঠিক, তুমার দেখাও সঠিক। বলে, কেমনে? বলে, হাদিস কি জানো না? مثل الذي يذكر ربه والذي لا يذكر مثل الحي والميت। যারা জিকির করে তারা জিন্দা, যারা জিকির করে না এরা মুর্দা। যখন পাখিরা আমার বাড়ির সামনে দিয়ে যায়, তখন এই সময় আমি জিকির থেকে গাফিল ছিলাম। তাইলে আমি মুর্দা না জিন্দা? সুবহানাল্লাহ কইন না। এর লাগিন বান্দা বান্দি জিকির করতো। মাহমুদ সাবে আমার এক উস্তাদ বানাইছলাম, উদা আলী হুজাইর, তাইন কইছলা, বাবা, ফাআম্মা মান সাকুলাত মাওয়াজিনু, পাল্লা হিসাব দিছলা, পাল্লা মাপিবা আল্লাহ রাব্বুল আলামিনে, মিজানর পাল্লা ওজন অওয়া লাগবো নানি, নেকির পাল্লা ভারি অওয়া লাগবো নানি। কইছলা, উদাহরণ দিছলা, মার্ক যদি অয় 100 মার্কের পরীক্ষা, কমপক্ষে পাওয়া লাগবো 51, 51 পাওয়া লাগবো। 51 না পাইলে মিজানর পাল্লা ভারি অইবো নি? মাতো না কেনে? যে পরিমাণে হেলো কইয়ার, ই পরিমাণে আল্লাহ নাই। যে পরিমাণে গাইলাইয়ার, ই পরিমাণে আল্লাহ নাই। ডাইল দেও, চাউল দেও, বিস্কুট দেও, ভুজিয়া দেও, এখন তো রমজান আর কাবুলি চানা দেও, চানা দেও, ডাইল দেও, করায় না, মাতো না কেনে? যত জিনিসর মাত আমরা মাতিয়ার, খানো তুই আরে নি, খানো আইছত, তিমুকাত নি, পাম ছাড়রে নি, কত মাত। লক্ষ লক্ষ শব্দ ডেইলি উচ্চারণ করিয়ার, কিন্তু উচ্চারণ তো বেশ করি না। আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ। জনে গোপনে লুকাইয়া চকুর পানি ছাড়ে আর কয়, আল্লাহ, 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 আল্লাহ। النار بالشهوات وحفت الجنة بالمكاره। জাহান্নামরে বেরিয়া রাখছে, হুনতরা নি? শেষ মাত, জাহান্নামরে বেরিয়া রাখছে দুঃখ, কষ্ট, যন্ত্রণা, পরেশানি, মুসিবত, অভাব, ঋণ ইত্যাদি। মাত বুঝছইন নি ভাই? এখন জন্নতরে বেরিয়া রাখছে তো দুঃখ, কষ্ট, আযাব, পরেশানি, অভাব, অতায়। একটু সবর তুমি করো, এর বাদেও জন্নত। সুবহানাল্লাহ। আর حفت النار بالشهوات, জাহান্নামরে বেরিয়া রাখছে আরাম, আইয়াশি, মজা, ঘুম, আনার রোগ, পরেশানি নাই, অভাব নাই, টেনশন নাই, কুনু প্রবলেম নাই, বেমারও নাই, সামনেও তুমার লাগি জাহান্নাম। নাউজুবিল্লাহ কউক্কা। حفت النار بالشهوات وحفت الجنة بالمكاره। কোমরর বেদনা, লিভার সিরোসিস লইয়া, ডায়াবেটিস, তুমি ইনসুলিন লও, এর বাদে ক্যান্সার অইগেছে, শ্বাসকষ্ট অইগেছে, এর বাদেও ফজরো যারায়, করায় আল্লাহ যদিও বেমার, তবুও নমাজ। যদিও বেদনা, তবুও নমাজ, যদিও ক্যান্সার, তবুও নমাজ, যদিও আন্দা, তবুও নমাজ, যদিও লেংড়া, তবুও নমাজ। حفت النار بالشهوات وحفت الجنة بالمكاره। জন্নতরে বেরিয়া রাখছে নু দুঃখ। আল্লাহ, আমার ঋণ মিটের না, আল্লাহু আকবার। অভাব দূর অর না, আল্লাহু আকবার। একটু কষ্ট করো না ভাই বইন, সামান্য পরেই তুমার লাগি জান্নাত। সুবহানাল্লাহ। বার্থডে পার্টি কররায়, ম্যারেজ এনিভার্সারি, আরেকগু শুরু অইছে মুসলমান বাড়িন্ত, আয় হায়, নাউজুবিল্লাহ কউক্কা। হায় রে বা আল্লাহ, এখন তুকাইতরা যদি ফেব্রুয়ারির 29 তারিখ লিপ ইয়ার অইলে, যদি 29 তারিখ শাদি অয়, বাচ্চা জন্ম অয়, ইগুর বার্থডে তো 4 বছর বাদে পালন করা লাগবো, কারণ লিপ ইয়ার তো 4 বছরে অয় না নি, মাতো না। এখন ফেব্রুয়ারির 29 আর আইতো 4 বছর বাদে নানি। এখন 29 তারিখ জন্ম অইলে 2025-ও ইগুর বার্থডে আমি কয় তারিখ মানাইতাম? অখান চিন্তা করে, নাউজুবিল্লাহ কইন। বার্থডে নায়, ও আল্লাহ, আমার ছেলের এবং আমার হায়াত থাকিয়া 1 বছর গেলো গিয়া, ইবাদত করতে পারলাম না, আল্লাহ আমারে মাফ করিয়া দেও। অখান কওয়া দরকার নানি? যাই হোক, আমি অতিরঞ্জিত করছি, এক্সিড করছি, ওভারটেক করছি আপনারারে। লম্বা সময়, 11টা বাজি গেছে, আপনারা ঘুমাইতা। আবার من صلى الصبح دخل الجنة, যেইন ফজর পড়িলাইন জান্নাতো হামাই যাইন। ইমাম সাবরও অসুবিধা অর, লম্বা সময় ধরিয়া জিম্মাদারি লইয়া বওয়াত, তাইনও বওয়াত। আপনারা সবর কাছে আমি আল্লাহর ওয়াস্তে আমারে মাফ দিবা। একটু লেট অইছে, ডিলে অইছে, আর এদিকেও লম্বা করি লইছি। আল্লাহ তাআলা আমারে আপনারারে কওয়া হুনার থাকি বহুত বেশি আমাল দিয়া তবদিল করবার, বদলাইবার তৌফিক দেউক্কা। সারে কউক্কা আল্লাহুম্মা আমিন। وما علينا إلا البلاغ، وآخر دعوانا أن الحمد لله رب العالمين. اللهم آمين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار، وأدخلنا الجنة مع الأبرار، يا عزيز يا غفار يا رب العالمين، يا أرحم الراحمين، يا إله العالمين. আল্লাহ, আমরা জানিয়া বুঝিয়া দেখাইয়া লুকাইয়া অনেক গুনাহ করি লাইছি। তামাম গুনারে তুমি নেকি দিয়া বদলাইয়া দেও। জাহান্নামর আগুনরে ডরাইয়ার, জাহান্নামর ভয়ঙ্কর আগুন থাকি আমরারে বাঁচাও। ইয়া আরহামার রাহিমিন, তুমার হাবিবর আশিক বানাইয়া দেও। আল্লাহ, তুমার জিকরর লজ্জত পাইয়া, নমাজর লজ্জত পাইয়া, দুনিয়া ছাড়ি বিদায় লইবার তৌফিক দেও। ইয়া আরহামার রাহিমিন, আল্লাহ, গুনাহ করতে করতে আমরার দিল জ্বলি গেছে। আল্লাহ, জ্বালাইল দিলরে আল্লাহ তুমার নূর দি ফর্সা করিয়া দেও। আল্লাহ, বড় ভালা লাগছে। প্রথম দেখলাম কুনু হামসায়ার পক্ষ থাকি ইমাম সাবরে অত বেশি খুশি করা এক বাচ্চির কারণে। আল্লাহ, আল্লাহ, ইয়া আরহামার রাহিমিন, ইটা তো দ্বীনে ইসলাম আউগাইয়া যাইবার লাগি বউত শুভ লক্ষণ মাওলা, শুভ সন্ধিক্ষণে আমি আইয়া পৌঁছিছি মাওলা। আল্লাহ, ই বাচ্চির নেক হায়াত বাড়াইয়া দেও, অনুপ্রাণিত অইয়া আরো বাচ্চাইন বাচ্চিন্তরে ওলা রেজাল্ট করবার তৌফিক দেও। আল্লাহ, ই ইমাম সাবর যোগ্যতা আরো বাড়াইয়া দেও মাওলা। আল্লাহ, তান খুলুসিয়তরে কবুল ফরমাও। ইয়া আরহামার রাহিমিন, ইয়া আকরামাল আকরামিন। হাসান বসরিয়ে দোয়া করতা যে আমরারে যে এখলাস দিবায় আল্লাহ, সেই এখলাসরে তুমি আল্লাহ কবুল করিও মাওলায়ে করিম। খুলুসিয়তরে কবুল ফরমাও, আমরার ইবাদতরে কবুল ফরমাও। আল্লাহ, আমরার রিয়াজতরে কবুল ফরমাও, কুরবানিয়ারে কবুল ফরমাও। আল্লাহ, সব বেকার অইবো তুমি আল্লাহ কবুল না করলে। আল্লাহ, তুমার অনুমতি ব্যতিরেকে জন্নতো কেউ হামাইতে পারতো নায়। 500 বছরর ইবাদত করিয়া কুনু বান্দা ঢুকতো পারছে না মাওলা। আমার অনুগ্রহে হামানি লাগবো কওয়ার বাদে বন্দায় কইছিল, আল্লাহর আবার অনুগ্রহ লাগেনি, আমি আল্লাহ আল্লাহ করছি। তখন বন্দার পিয়াস লাগছে, জন্নতি পানি দেওয়া অইছে এক গ্লাস, বিনিময়ে চাওয়া অইছে 500 বছরর ইবাদত। এর বাদে ই গ্লাসে অইছে না, আরেক গ্লাস দেও। কইছইন, আরো 500 বছরর ইবাদত দেও। বান্দায় কইছে, না রে বা আল্লাহ, আমার গেছে আর 500 বছরর ইবাদত নাই, আছলো আমি দিলাইছি। ও আল্লাহ, আমি বুঝিলাইছি, আল্লাহ আল্লাহ করিয়া জন্নত পাওয়া যাইতো নায়। আল্লাহ আল্লাহ ইবাদত করা লাগবো, লগে তুমার অনুগ্রহ লাগবো মাওলা। ও আল্লাহ, উলামায়ে কেরাম অকল লইয়া, আইম্মায়ে কেরাম অকল লইয়া, তালবায়ে আজিজ অকল লইয়া, দাড়ি পাকনা মুরব্বি অকল লইয়া, তুমার গর্ত সাফ করনেওয়ালা আল্লাহ, তুমার মায়ার বান্দা অকল লইয়া, বাড়ি ঘরে নেক বান্দিন অকল লইয়া, আমি গুনাহগারে কইয়ার, এই মজলিসর তামামরে তুমি কবুল ফরমাও, আর সবরে মাফ করিয়া দেও। আল্লাহ, আমরা জিন্দা মুর্দা মা বাপ, দাদা দাদি, নানা নানি সবরে মাফ করিয়া দেও আল্লাহ। তারা নু আমরার বায় চাইয়া বই রইছইন মাওলা, আমরা দিলে পাইতা নাইলে নাই। আল্লাহ, আমরা আওলাদ পাওয়ার বাদে এখন বুঝিয়ার কি পরিমাণে মায়া করতা আমরারে আমরার মা বাপে আল্লাহ বচপন। ও আল্লাহ, একটা অনুধাবন করা যায় মৌলা, অনুমান করা যায় আমরার বাচ্চাইন্তর লগে কি পরিমাণ মায়া আমরার মৌলা, কি পরিমাণ মায়া আমরার মা বাপে করছইন মৌলায় করিম। এত সুবিধা আছিল না, সুযোগ আছিল না, এত টাকা আছিল না, ইলা সুন্দর ঘর বাড়ি আছিল না আল্লাহ। আল্লাহ, ঠান্ডার কাপড় আছিল না মৌলা, বহুত কষ্ট করছইন মৌলা। কুনু যোগাযোগ নাই। 40 বছর আগে কেউ মারে হারাইছি, 30 বছর আগে হারাইছি, কুনু যোগাযোগ নাই মৌলা। কেবলমাত্র তুমি জানো আল্লাহ কুন হালতো আছইন। ও রব্বে করিম, আমরা আওলাদ অকলে ফরিয়াদ জানাইয়ার তুমি রব্বে রহিমর দরবারো আমরা মা বাপ যারারে নিছো গিয়া, তারার কবররে জন্নতর সাজানো বাগান বানাইয়া দিও আল্লাহ। ইয়া আরহামার রাহিমিন। আর আমার বাবায় কইতা, গেলে ফস্তাইবায়, হাছা ফস্তাইয়ার মৌলায় করিম। ই জাগার ইখান ভরা উঠাইবার মতো নায় রে আল্লাহ। আল্লাহ, আমার আব্বার কবররে জন্নতর বাগান বানাইয়া দেও। যারার আম্মা আব্বা আছইন, নেক হায়াতরে বাড়াইয়া দেও। আল্লাহ, এই মসজিদ আমছায়ারে কবুল ফরমাও। ইন থাকি যারা নামাজ পড়ি পড়ি গেছইন গিয়া, আর ঘুরিয়া আইতা নায়, তারার কবররে জন্নতর বাগান বানাও। ইমাম সাবর লগে সবর সুসম্পর্ক লাগাইয়া দেও। নওজোয়ান ভাইয়াইন্তরে ইমাম সাবর লগে সম্পর্ক লাগাইয়া নমাজি বানাইয়া দেও। ইমাম সাবর কুরবানিয়ারে কবুল ফরমাও। হামসায়ার সবর সহযোগিতারে কবুল ফরমাও। ই জলসার লাগিন যারা মেহনত করছইন মৌলা, দিনরে রাইত করিয়া, ই জলসারে তুমি আল্লাহ কবুল ফরমাও। আল্লাহ, যারা তকরির করছইন আর আরো সকালে করবা, মৌলা সবর আল্লাহ তকরিররে তুমি আল্লাহ কুদরতর ডাইনাত দি গ্রহণ করো। যারা সদকা দিছইন, মেহনত করছইন, জান দিয়া, মাল দিয়া, সোচ দিয়া, ফিকির দিয়া, বুদ্ধি দিয়া, কর্ম দিয়া, আল্লাহ, মশওয়ারা দি, পরামর্শ দিয়া, সবর সাহায্য সহযোগিতারে, সর্বাঙ্গীন সহযোগিতারে আল্লাহ তুমি জান্নাত দি বদলিয়া দেও। মৌলা ইয়া আরহামার রাহিমিন, সবর শরীররে জাহান্নামর আগুন লাগিন হারাম করি দিলাম। আল্লাহ, আমরা বহুত মানুষ বেমার, হসপিটালে বাড়িয়ে করে, অ্যাম্বুলেন্সর মধ্যে আল্লাহ বহুত মানুষ বিমার, তামাম বিমারের বিমাররে আল্লাহ তুমি কুদরত থাকি শিফা করি দেও। বাড়ি ঘরর মা বইনতরে মাফ করিয়া দেও। ইফতার সেহরি বানাইন বড় কষ্ট করিয়া, বেটাইন উঠিবার আগে বেটিন ঘুম থাকি উঠা লাগে রমজানো। আল্লাহ, বেটিনতর ইবাদতরে খিদমতরে তুমি আল্লাহ কবুল ফরমাও। আল্লাহ, এই এলাকার যে ভাই বইনতর শাদি অইছে না, শাদির ইন্তজাম তুমি আল্লাহ করিয়া দেও। যারার শাদি অই গেছে, আওলাদ দেরায় না, আওলাদর মুখ দেখাইয়া আম্মা আব্বা বানাইয়া তারার মন তুমি শান্তি করো আল্লাহ। ইয়া আরহামার রাহিমিন, আল্লাহ, আমার এক বইনে দোয়ার লাগিন কইন, মৌলা, আল্লাহ, আমি ফাউরিলাই, আল্লাহ, তান বাচ্চাইন্তগুরে কবুল ফরমাও, আল্লাহ, তান নেক হায়াতরে বাড়াইয়া ইবাদত বেশ করি করবার তৌফিক দিয়া বিমাররে কমাইয়া দেও। ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. وصلى الله على النبي الكريم وعلى آله وأصحابه وأهل بيته وعلينا معهم أجمعين. آمين، آمين، آمين. আল্লাহ কিন্তু দোয়া করবা।